ވެގެންނުވާ ކަންކަން ފަނޑިޔާރުން ލައްވާ ކުރުވާނަމަ، ފަނޑިޔާރުން އެބޭފުޅުންގެ މަސްލަހަތުގަ ކުރަންޖެހޭ ކަންކަން ކުރާނެ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ކިނބިދޫ ދާއިރާގެ މެމްބަރ އަދި ކުރީގެ ފުލުހުންގެ ކޮމިޝަނަރ އަބްދުﷲ ރިޔާޒް ވިދާޅުވެއްޖެ. ކުރާނެ މަސައްކަތެއް ނެތުމުން ރައްޔިތުންގެ މަޖިލީހުގެ މިއަދުގެ ޖަލްސާ ކެންސަލް ކޮށްފި. ފޮރިން މިނިސްޓަރ ދުންޔާ މައުމޫން އިޓަލީއަށް ކުރައްވާ ރަސްމީ ދަތުރުފުޅެއްގަ އެގައުމުގެ ޚާރިޖީ ވަޒީރު ޕައޮލޯ ޖެންޓިލޯނީއާ ބައްދަލުކުރައްވައިފި. މޯލްޑިވްސް މާކެޓިން އެންޑް ޕަބްލިކް ރިލޭޝަންސް ކޯޕަރޭޝަން، އެމްއެމްޕީއާރުސީއާ އެހެނިހެން ހިޔާނާތުގެ މައްސަލަތައް ބެލުމަށް އެކުލަވާލާފައިވާ ކޮމިޓީގަ ތިއްބެވި ބައެއް ބޭފުޅުންނަކީ، ކޮރަޕްޝަންގެ ފައިސާ އެކި ފަރާތްތަކަށް ފޮނުވުމަށް މެދުވެރިވި އެސްއޯއެފްއާއެކު އެ ވިޔަފާރީގެ މުއާމަލާތް ކުރި މެމްބަރުން ކަމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ކިނބިދޫ ދާއިރާގެ މެމްބަރ އަބްދުﷲ ރިޔާޒް ވިދާޅުވެއްޖެ. ރައްކާތެރި ސާފު ފެނުގެ ޚިދުމަތް ފޯރުކޮށްދިނުމަށް ސަރުކާރުން ކުރަމުންދާ މަސައްކަތްތަކުގަ ސަރުކާރުގެ އަމާޒަކީ 5 އަހަރުގެ ދައުރުގެ ތެރޭގަ 50 ރަށެއްގެ ފެނުގެ ނިޒާމް ގާއިމްކޮށް ނިންމުން ކަމަށް ތިމާވެއްޓާ ބެހޭ ވަޒީރު ތޯރިޤް އިބްރާހިމް ވިދާޅުވެއްޖެ.